퇴근길에 사온 대파가 생각보다 많다. 오늘 점심은 대파가 메인. 도시락통에 숙주, 대패 삼겹 듬뿍, 대파 왕창. 뚜껑 올려 전자레인지 5분 30초. 대파 무침을 도전해본다. 춧가루 2 정도, 멸치 액젓 1.5, 매실액 1, 다진 마늘 1, 참기름 1. 깨 팍팍팍 버무려주면 완성. 이거 대박 만남. 이번엔 소스. 간장 2, 굴소스 1, 올리고당 1. 저는 청고 1개 넣었는데 와사비도 굿. 2층에 소스 먼저 확인하고 넣어주고 대파 무침도 넣어주면 주인공 등장. 대파 대패 숙주찜. 양치 2번 필수 도시락. 야무지게 싸주고 커버는 블랙. 해롱해롱. 오늘은 술 땡기니까 아무도 날 건드리지 마. 컨셉 커버 완성. 오늘도 다녀오겠습니다.